ไปโลด อย่าไปยอมเสีย ที่จริงมันใหญ่กว่านั้นพุ้น แต่สิพูดถึงเนาะ แต่ว่านี่ให้กำลังใจหมู่ทหารหาญทุกคน เลือดพระเจ้าตาก เลือดพระเจ้าตากเบิดนั่นแหละ เลือดพระนเรศวร เลือดพระเจ้าตาก พระเจ้าตากประกาศอิสรภาพ แผ่นดินนี้สร้างไว้ เอาไว้เป็นพุทธบูชา เป็นที่รองรับพุทธศาสนาเด้อ นั่นแหละ อย่าไปยอมเสีย เสียบ่ได้ ประเทศชาติและแผ่นดินทุกเม็ดทุกอณูที่มีเดี๋ยวนี้ฝากไว้กับทหาร บ่แม่นนักการเมือง ถือไว้ดีๆ โลด เขาเฮ็ดแนวใดเฮ็ดแม่งโลด ภาษาพวกเขามาหาผลประโยชน์ เขาเป็นธุรกิจค้าเงินในประเทศเด้นั่นเด้อ อย่าลืมเด้อ พวกนี้ มันสิไปหวังดีกับไผเนาะ หาถามปวกมาหลายโตแล้วล่ะ แนวมื้อนี้ คือพวกเฮ็ดอยู่เดี๋ยวนี้แหละ เขามาหาผลประโยชน์ ประเทศไทยก็มีการโกงกิน เอาถนนหนทางปูด้วยทองคำก็ได้ แม่นบ่ล่ะ ผู้ใดเข้ามากระจอเป็นดำปี มีโลดพันล้านหมื่นล้าน มันหาทั้งชีวิตตามสุจริต มันบ่ได้ถึงปานนั้นเด้ กูให้ฮอด 100 ปีพุ้นแต่ละคนเนาะ แม่นบ่ล่ะ ให้ 100 ปีเลย อันเงินเดือนถ้าสุจริตนี่ บ่ถึง เป็น 4 ปี หมื่นล้านเหรอ มันจะเอามาแม่งไปทางใด แต่ว่ากินคนเนาะ จั่งซั้นแหละ บอกอย่าไปสะออนบาปดอก เฮ็ดกับคนโกง คนบ่มีคุณธรรม คนบ่มีคุณธรรม บ่มีศีลธรรม ส่ำกันล่ะกับอันยุง มีค่าส่ำยุงหนึ่งเด้ คนพวกนั้น เฮาบ่ได้ตื่นเต้นเด้ แต่คนสร้างประโยชน์น่ะ ระวัง อย่าไปเฮ็ด อย่าไปใกล้ อย่าไปขัด อย่าไปขวาง คนสร้างประโยชน์ พวกนี้เป็นคนมีคุณมหาศาล แม้นทหารเกณฑ์ก็ซ่าง พวกเด็กน้อยลูกหลานนั่น พลิกจิตเลย พลิกความคิดเห็นใหม่เลยว่าเฮาสิสละชีวิตเฮานี่รักษาผืนแผ่นดินนี้ไว้เพื่อหมู่เราประชาชนโลด นั่นแหละ ทหารน้อยก็ซ่าง ทหารใหญ่ก็ซ่าง ให้มันใหญ่ที่ใจ ให้มันใหญ่ที่ประโยชน์ รู้จักบ่ล่ะ ทหารใหญ่ ใหญ่ที่ประโยชน์ ประโยชน์ประชาชน ทหารน้อยก็ใหญ่ประโยชน์ประชาชนเหมือนกัน บัดนี้ใจบ่เลยใหญ่เสมอกัน เพราะทุกคนสละชีวิตตนเอง เข้าใจบ่ล่ะ บ่ได้เกี่ยวกับยศเด้บัดนี้ ไม่ เวลารบมันบ่ได้เลือกเด้ นายพลลูกปืนบ่ไปหาบ่แม่นเด้ ทหารน้อยมันบ่ไปบ่แม่นเด้ มันไปทั้งสองกันเด้ เนาะ บ่มีกฎหมายตัวใดห้ามลูกปืนบ่ให้ไปหาเด้ ออกรบแล้วมันเสมอกันเด้ เห็นบ่ล่ะ นั่นแหละ เราคือเพื่อนกัน ถือไว้โลด ออกรบแล้วเสมอกันซะ นั่นแค่เป็นพิธีมันซื่อดอก เวลาอยู่ในหน่วยในกองเป็นธรรมดา ให้ความเคารพนับถือกัน แต่คนที่เคารพนับถือกันจริงๆ คือคนที่ให้ โดยไม่หวังสิ่งใดตอบแทน สร้างประโยชน์ แล้วพวกเฮาก็คือกัน พวกเฮาเฮ็ดได้ตามความสามารถเฮา เฮาก็สละความเห็นแก่ตัวนั่นออก เวลาประเทศมีภัย สิ่งใดมีเฮาก็อุดหนุนกันนะ ช่วยเขาก็ช่วยเรานั่นแหละ เข้าใจบ่ล่ะ อุดหนุนกัน มีหยังก็แบ่งปันกันไป ถ้าเฮาบ่มีประเทศที่อยู่ เฮาเป็นทาสเด้อ เข้าใจบ่ล่ะ เป็นทาส จั่งซั้น ถ้าทหารบ่แข็งแกร่งแล้วไผสิแข็งเนาะ ทหารบ่เสียสละแล้วไผสิเสีย นักการเมืองมันบ่ได้เสียเด้ มาเอาเด้นั่นน่ะ ธุรกิจการเงินเด้นั่น จักบ่ อาชีพนักการเมือง ธุรกิจการเงิน แม่นบ่ล่ะ พวกนี้ลงทุนเด้ เอา ชื่อเสียงเบิดนั่นแหละ ถ้าบ่แม่นเบิ่งดู ถ้าเอาสาบานบ่เนาะ ถ้ามันบ่แม่นให้กูตาย ไผอีใดบักใดก็ตามเนาะ ถ้ามันแม่นสูตายเจ็ดชั่วโคตร บ่กล้าก็แล้วกัน จั่งซั้นแหละ นั่นแหละ เขาเข้ามาแค่ 3-4 ปีเนาะ แต่ว่าทหารอยู่ชั่วชีวิตเด้ นั่นแหละ ก็ให้กำลังใจ พากันสวดท่องไว้โลด นะมัตถุพุทธานัง นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติญา ได้ส่ำนี้เอาส่ำนี้ นะโมสัพพัญญุตญาณะ แต่เอาเต็มก็เลย พุทธัสสัง มังคลัง โลเก เมตตาจัสสัมพุทโธ กัสสมิง มารสัมภาเว อปริมาณัง พุทโธ กัมมะ ธัมโม กัมมะจุติสัมพุทโธ นี่ ท่องไว้ คล่องปากขึ้นใจ มันบ่แม่นธรรมดาเด้ แม่นเจ้าสิปฏิบัติธรรมบ่ปฏิบัติธรรมก็ตาม บาดจิตสุดท้ายสิตายนี่แหม ระลึกถึงบทนี้มันไปสวรรค์เด้ จักว่าล่ะ มันไปสวรรค์เลย พุทโธมันนี่ไปสวรรค์ หรือนะโมตัสสะภะคะวะโตนี่ไปสวรรค์ จั่งซั้นแหละ แต่ว่าอันนี้มันป้องกันตนเองได้ มันเป็นฌาน มันเป็นการทรงฌาน แต่ก็มันมีอิหยังอยู่ในหั้นแหละ พากันสวดเอาท่องเอา มันเป็นการทรงฌานเจริญฌานตั๊ว วิตกก็คือคำเว้านั่นแหละ วิตก คิดถึง คิดถึงคำนี้ นะมัตถุพุทธานัง เอิ้นว่าวิตก วิจารประคองไว้อย่าวอกแวก เดี๋ยวปีติมันก็เกิดเองดอก เกิดความอาการขนลุกขนพองสยองเกล้าวืดขึ้นมา กำลังใจฮึกเหิม และมีสิ่งปกป้องตนเองพร้อมเด้อ เมื่อกำลังฌานมันเกิดขึ้น เมื่อมีปีติเกิดขึ้น มีสิ่งปกป้องตัวเองในตัวนั่นแหละ โดยบ่ต้องไปเอิ้นมา มันมาเอาเองดอกพวกนั้น จักบ่ล่ะ นั่นแหละ เดี๋ยวจะเปรียบเทียบแล้ว พระอินทร์กับมาตาลีเทพบุตร เวลาเขาออกตรวจสอบโลกมนุษย์ หรือหาตรวจโลกมนุษย์ บ้านใดหลังใดหรือบุคคลใด มีการท่องบนสาธยายพระธรรมคำสอนพระเจ้า ไหว้พระสวดมนต์ หมู่พระอินทร์ พระอินทร์ก่อนที่เข้าสู่เขตมนุษย์นะ เพิ่นสิไหว้ไปในทิศทั้ง 10 เด้ จักบ่ล่ะ เพิ่นไหว้ไผรู้จักบ่ ไหว้มนุษย์นี่เด้ อย่าลืมว่าเทวดาทั้งหลาย สุคติของเทวดา ที่ปรารถนาของเทวดาคือโลกมนุษย์ คือโลกมนุษย์เด้อ แต่ว่ามนุษย์อยากเป็นเทวดาเนาะ เทวดาคันอยากเป็นมนุษย์ นั่นแหละ เวลาเพิ่นสิออกตรวจโลกมนุษย์จั่งซี้ เพิ่นสิไหว้ไปในทิศทั้ง 10 ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ บุคคลผู้ถึงพระรัตนตรัย บุคคลผู้มีศีล บุคคลผู้สร้างประโยชน์แก่ผู้อื่นคือธรรม บุคคลผู้เลี้ยงบิดา บุคคลผู้เลี้ยงมารดา บุคคลผู้เลี้ยงบุตรและภรรยาด้วยความสุจริต ถ้าเป็นผู้หญิงก็ว่าบุคคลผู้มีความซื่อสัตย์ เนี่ย เป็นผู้หญิงเลี้ยงมารดาและบิดาเหมือนกันเด้ นั่นแหละ บุคคลผู้ทรงฌาน เจริญฌาน เห็นบ่ พุ้นละไล่ไปจนถึงพระอรหันตเจ้าทั้งหลาย นี่ เอิ้นว่าเพิ่นยกมือไหว้ไปในทิศทั้ง 10 มาตาลีเป็นคนขับรถ ก็เลยถามว่า พระเจ้าข้าพระองค์ไหว้อีหยังนี่นะ ก็เลยว่าไหว้อันนี้แหละ ไหว้มนุษย์ ผู้มีศีลธรรม จั่งซั้นแหละ ถ้าบ้านใดเมืองใดบุคคลใดในขณะนั้น ในขณะนั้น แม้นกล่าวคำระลึกนึกถึงพระรัตนตรัย แม้นสินะโมก็ซ่าง นะโมตัสสะภะคะวะโตอะระหะโตก็ตาม แม้นพุทธังธัมมังสังฆังสรณังคัจฉามิก็ตาม มันสิสะเทือนไปหาเขาโลด จักบ่ล่ะ แม้ชั่วขณะหนึ่งก็ตาม มันสิสะเทือนไป หรือผู้ภาวนาพุทโธ พุทโธก็สะเทือนไป หรือผู้ทรงฌานโดยอานาปานสติ ยิ่งเชื่อมอย่างนานเลยอันนี้ นั่นแหละ แล้วจิตมันสงบ แม้นเฮาสิระลึกเพราะความกลัวก็ช่าง เข้าใจบ่ล่ะ พู้นก็สิเว้าเรื่องพระพุทธเจ้า พวกสวรรค์ชั้นหยังละ เขารบกันนั่นนะ ก็ยังมีการแต่งธงขึ้นมา เรียกอาณาติยปริตรนั่นนะ นั่นแหละ โอ้ย ก็สิเว้ามันยาวโพด กับจื่อบ่ค่อยได้ปานใด ยาว พวกเทวดาทั้งหลาย พวกอสูรรบกันกับเทวดาสันจาตุม เทวดาหมู่ใหม่ เทวดาหมู่เก่าว่ากินเหล้าเมา ซั่นก็มาฟาดลงภูเขา แล้วเกิดความแค้นซึ่งกันและกัน ถึงเวลาแล้วก็ไปรบกันก็ บัดนี้เทวดาเหล่านั้นก็ตั้งธงให้ ตั้งธงอัน ตัดติดยศให้ แต่ว่าขณะนั้น ความสยดสยอง ความหวาดกลัว ความคัดค้านก็ยังเกิดขึ้นอยู่ ตัดมาว่า ตัดมาเรื่องพระพุทธเจ้าว่า แม้นการระลึกนึกถึงสิ่งเหล่านั้น ความครั่นคร้าม ความสยดสยองก็ยังเกิดขึ้นอยู่ แต่หมู่ภิกษุทั้งหลายเหล่าใดเมื่อนึกถึงเราตถาคต เห็นบ่ล่ะ ว่าเป็นที่พึ่งอันประเสริฐสูงสุด พุทธเจ้า หมายความว่าความจริงที่พระศาสดานำมาแสดง พุทธเจ้ากับธรรมคืออันเดียวกันเด้บัดนี้ จักบ่ล่ะ จึงได้เห็นแจ้งซึ่งความจริง จักบ่ล่ะ ความสยดสยอง ความกลัวนั้นจักหายไป จึงขึ้นชื่อว่าเป็นพระสงฆ์ หมายถึงบุคคลผู้ระลึกนั่นนะ เป็นผู้สงเคราะห์ตัวเองได้ เป็นผู้เอาตนเป็นที่พึ่งได้ ตนเป็นที่พึ่งแห่งตนได้ เพราะเอาตนกับธรรม ธรรมกับตน พึ่งตนพึ่งธรรมได้ เอิ้นว่านึกถึงพุทธธรรมสงฆ์ ความครั่นคร้าม ความหวาดกลัว ความสยดสยองย่อมหายไป จั่งซั้นก็แม่นของเพิ่นตั๊ว มันบ่คิดถึงแนวอื่นแหม พวกย้านผีก็พุทโธ พุทโธไป มันก็บ่คิดถึงผี มันก็เซาย้านนั่นตั๊วเนาะ อันนี้ก็เหมือนกัน พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ เนี่ย คำนึกตัวนี้มันบ่ไปนึกถึงวาดรูปผีไหม ถ้าวาดรูปผีแล้ว มึงอยู่ไสมันก็ย้านเบิดนั่นแหละเนาะ จั่งซั้นแหละ ว่าถามอยู่เสมอๆ ดอก แต่ละคน ระลึกนึกถึงเบิ่งเด้อ แต่เฮาเกิดมา เฮาเคยเสียสละเพื่อผู้อื่นหรือยัง หลายคนก็สิเถียงอยู่ว่า เป็นหยังสิบ่เฮ็ดเด้ เนาะ แต่ว่าพวกเจ้านี่เฮ็ดเพื่อหยัง ขนาดให้ทาน ทำบุญหาพ่อหาแม่ มันยังขอ เนาะ มันสิเสียสละอีหยัง สิไปว่าหยังกับช่วยเหลือผู้อื่นอันบ่แม่นญาติ หรือแม่นญาติก็ซ่าง นี่ขนาดกับพ่อกับแม่นี่ หรือทำบุญว่าสิตัดความโลภออกได้ หรือสิสละความเห็นแก่ตัวออกได้ มันยังเห็นแก่ตัวยิ่งกว่าเก่าอีก เวลาทานแนวใดขอตะพึดตะพืออยู่ ขอได้สวรรค์ ขอได้วิมาน เกิดภพใดชาติใด คำว่าทุกข์ คำว่ายากจน อย่าให้มีกับผู้ข้าเด้อ ว่าล่ะ เบิ่งดูน่ะ มันยังไปขอความทุกข์อยู่เนาะ จั่งซั้นแล้ว บัดนี้สิอุทิศบุญพะนะ มันบ่ไปดอก จักคำว่าพะนะบ่ จั่งซั้นแล้ว นั่นแหละ การทำบุญหาพ่อหาแม่ก็ยังขอไหม แน่ พ่อแม่เลี้ยงมาคักๆ ก็ยังไปขออันทวงบุญคุณจากเพิ่นอยู่เนาะ อีหลีนั่นแหละ มันจั่งสิบ่แม่น คือเขามาเนี่ย เฮาเห็นอยู่นี่ เขามาในวันน่ะ ผู้ข้ามาทำบุญหาพ่อหาแม่ คืออาจารย์ว่าซั่นจั่งซี้ โอ้ย สาธุเด้อ เอ้ย ผู้ข้าอยู่ดีมีสุข หยุด จะว่าได้ให้ไว้ เจ้าเฮ็ดเพื่อตัวเองเด้นั่นน่ะ ว่า ตามธรรมดาแล้วพ่อกับแม่พวกเจ้าเลี้ยงพวกเจ้ามานั่นน่ะ ปรารถนาให้ลูกมีความสุขอย่างเดียวเด้ บ่ได้ขอหยังคืนเด้นั่นน่ะ ให้ลูกเป็นคนดี ให้ลูกมีหน้าที่การงาน ให้มีการงานอันเจริญและมั่นคง ให้ชีวิตมีสุขเด้ เขาเจ้าหวังส่ำนั้นหนึ่งเด้ หวังกับพวกเจ้า บ่แม่นหวังเอาแบบนี้ เจ้ามาหาบุญหาแม่จั่งใด จั่งมาขอให้เจ้าของมีความสุข ให้อายุยืนพร้อม หยุด เปลี่ยนความคิดใหม่น่ะ นั่นแหละ เปลี่ยนความคิดเห็นใหม่ นะ จั่งว่าแต่ละคน ถามตัวเองดีๆ สละตัวเองเพื่อผู้อื่นได้หรือยัง สละสิ่งที่ตัวเองมีเพื่อผู้อื่นได้หรือยัง การให้ทานเป็นเบื้องต้นอยู่แล้ว เพราะเป็นของทำง่าย ข้าวน้ำซ้ำปลาคืออาหาร ยารักษาโรค เครื่องห่ม ที่อยู่อาศัยนี่ สละออกโดยบ่หวังสิ่งใดตอบแทนนี่ จั่งแม่นเพื่อผู้อื่นแท้ บ่แม่นเพื่อตนเอง บ่ต้องไปขอ นั่นแหละ นี่เป็นอย่างนั้น แต่ซ่อยเหลือผู้อื่นโดยการแนะนำวิชาความรู้ หรืออาชีพการงานต่างๆ โดยบ่หวังสิ่งใดตอบแทน เคยเฮ็ดหรือยัง หรือซ่อยผู้อื่นโดยใช้กำลังแรงกายตัวเอง โดยบ่หวังสิ่งใดตอบแทน เคยเฮ็ดหรือยัง นั่นน่ะ สิไปว่าหยังกับสละชีวิตเพื่อผู้อื่น แม่นบ่ล่ะ ผู้สละชีวิตตนเพื่อให้มนุษยชนทั้งหลายได้รู้ธรรมเห็นธรรม ยากที่สุดคือตัวนี้ นอกนั้นบ่ได้ยากเลย อันอื่นมาเทียบแล้วบ่ยากเลย เขาสละความสุขทางโลก แม่นบ่ล่ะ สละลูกสละเมียเด้ สละกามเด้นั่นน่ะ เพื่อสินำเอาความจริงที่พุทธเจ้าสั่งสอนแสดงไว้ออกมาเปิดเผย ออกมาเผยแผ่ เพื่อให้คนได้เห็นทางแห่งความพ้นจากการเกิด พ้นจากการเกิด เพราะการเกิดมันเป็นทุกข์ เกิดเป็นหยังก็ซ่างทุกข์เบิด แล้ว ถ้าบ่อยากทุกข์ก็อย่าเกิดตั๊วเนาะ คันว่าแท็กซี่ ปากเว้าว่าบ่เกิดแล้ว บ่อยากเกิดแล้ว แต่ว่าปัจจุบันเดี๋ยวก็สูนผู้นั้น เดี๋ยวก็สูนผู้นี้อยู่นี่แหมเนาะ นี่แหม มันเว้าเอาอนาคตว่าบ่เกิดชาตินี้แน่เนาะ พอชาตินี้เป็นชาติสุดท้าย นี่คือคำเว้าเอาอนาคต แต่ความเป็นจริง โอ้ย อีห่านี่คืองามแท้ ว่าเด้เนาะ เหลียวไปเบิ่งเมียเจ้าของ เฮ้ย คือขี้เกียจป่วยนี่ เหลืองเอิงเติมอยู่ อีห่านี่ ว่าเด้อ จั่งซั้นแล้ว มันว่าอีหลีเด้อ ในใจมันนั่นน่ะ ฟาดปากมันโลดไปฮอดนี่ ตีกุ้มตามันโลด มันอ้วนๆหนึ่งดอก แล้วบ่ทันดอก มันต้วมเตี้ยมแล้ว นั่นแหละ ไปนำตลาด เห็นอีนั่นอีนี่ สิเงียงเบิ่งเขาเด้ บัดหันมาทางเนี่ย โอ้ย อีห่านี่ เนาะ แท็กซี่ มันว่าอีหลี ฟาดหูมันโลด มันนั่งบ่เว้าออกทางปากนะ มันคิด จั่งซั้นแหละ มันสิขี้เกียจหาว ฟาดมันโลด กูยังว่าขี้เกียจหามึงเด้ เพิ่นว่า โอ้ย อีห่านี่ ปานขี้เกียจป่วย มันว่า จั่งซั้นแหละ ทุกคนบ่ได้อยากเกิด พอได้ยินได้ฟังธรรมแล้ว แต่ว่าทุกคนสิเข้าใจ และสิทันความคิดเจ้าของบ่ในปัจจุบัน สัมมาทิฏฐิเห็นตามความเป็นจริง จริงหยัง ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บไข้ได้ป่วยเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ อยากได้สิ่งใดแล้วบ่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ ความตายเป็นทุกข์ นี่คือเห็นตามความเป็นจริงแล้ว แล้วก็เห็นตามความจริงว่าสิ่งทั้งหลายทั้งปวงย่อมเกิดจากเหตุ เหตุคือเกิดจากความคิดของเฮาเองนั่น เห็นตามความเป็นจริงแล้ว โอ้ คนเฮานี่มันทุกข์เพราะความคิด บ่ได้ทุกข์เพราะอย่างอื่น ความคิดในความอยากได้ อยากดี อยากมี อยากเป็น แล้วก็ดิ้นรนแสวงหา ถ้าเฮาหยุดความคิดได้ เฮาสิเอาความทุกข์มาจากไส นี่คือคิดได้ สรุปได้ ทุกคนเกิดมาตาย นี่ก็สรุปได้ เป็นตามความเป็นจริง สิ่งทั้งหลายทั้งปวงหาความจีรังยั่งยืนบ่ได้ บ่มีสิ่งใดมั่นคงจักอันจักอย่าง ล้วนแล้วแต่มีความเกิดเป็นธรรมดา แตกดับเสื่อมสลายเป็นธรรมดา นี่ทุกคนสรุปความเห็นได้ ญาณทัศนะ นี่คือการเห็น เห็นตามความเป็นจริง เมื่อเห็นตามความเป็นจริงแล้ว มันแม่น เกิดเป็นหยังก็ตาย คือเพิ่นว่า ชาตินี้ชาติสุดท้าย กูบ่เอาแล้วนี่ คิดไว้ซื่อๆ เด้นั่น คิดสรุปได้ นี่เรียกว่าสรุปความเห็นลงได้ แต่ว่าความจริงเฮาสิเฮ็ดใดเฮาสิบ่เกิด นั่นแหละ เฮ็ดจั่งใดเฮาสิรู้เท่าทันความคิด รู้ทันความคิดนะ อาสวะ รู้ทันอารมณ์ เฮ็ดจั่งใดเฮาสิสังขารุเปกขาญาณ เมินเฉยจากความคิด สังขารุเปกขาญาณ เห็นความคิดแล่นไป แต่ว่าบ่ไปตามความคิด อารมณ์เกิดบ่ได้ มันก็เป็นอาสวะขยะเอง อารมณ์บ่ได้มาเกาะเกี่ยวอีกแล้ว นั่น ก็ไปหั่นตั๊ว นั่นแหละวิปัสสนาญาณทั้งเก้าก็เลย แต่เฮาบ่เริ่มแต่ทีแรกซื่อๆ มันยาว กับมันจื่อบ่ได้ จื่อบ่ได้ จื่อเอาหม่องนี้โลดก็ได้ จั่งว่าเห็นตามความเป็นจริงได้แล้วว่าบ่เกิด แต่ต้องควบคุมความคิดได้เด้ แล้วสัมมาทิฏฐิ ตัวนี้สำคัญที่หนึ่งเลย ถ้าสัมมาทิฏฐิมีความเข้าใจตามความเป็นจริง และเห็นตามความจริง ยอมรับความจริง นี่ยอมรับความจริงแล้ว สัมมาสังกัปโปคือดำริ ดำริคือคิด จักว่าคิดในขณะที่ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส นี่ก็คิดตามจริงนั่นแหละ อิหยังก็แค่เกิดดับนะเว้ย นี่ก็ให้คิดแบบนี้ สมมุติว่าเฮาไปเห็นผู้สาวงามๆ เดี๋ยวมันก็เฒ่าตายดอก นี่ก็คิดตามความเป็นจริง เข้าใจบ่นี่ นั่นแหละ สัมมาสังกัปโปแปลว่าจั่งซี้ เพิ่นว่าดำรินะ ในภาษาเขียนไว้ แปลไว้ แม่นบ่ล่ะ คิดตามความเป็นจริงในปัจจุบันขณะที่เห็น จั่งซั้น คือเห็น ถ้าได้สัมมาทิฏฐิแล้ว สัมมาสังกัปโป วาจา กัมมันโต อาชีโว วายาโม สติ และสมาธิ เดินตามกันเอง บ่ มรรคทั้งแปดก็เดินตามองค์ที่หนึ่งนั่นแหละ จักว่าล่ะ มรรคแปลว่าหนทาง ทางเดินของจิต ทางเดินของความคิด แล้วก็ทางเดินของกายวาจานั่นแหละ อันหนึ่ง จักว่าล่ะ เมื่อคิดดีแล้ว กายและวาจา มันก็ไปในทางดี ทางที่ไม่ทำร้าย ทางที่ไม่เบียดเบียนนั่นแหละ จักว่าเฮ็ดจั่งใดบัดเฮาสิสละความเห็นแก่ตัวออกได้นะ เพราะมันเห็นความเห็นแก่ตัวแล้ว มันเห็นตามความเป็นจริงแล้ว เฮ็ดได้สิสละความยึดมั่นถือมั่น สละความเห็นแก่ตัวของเจ้าของออกได้ อารมณ์นั่นแหละ ความเห็นแก่ตัว ใช่ป่ะล่ะ รวบมาให้คักแล้วเด้ อารมณ์เด้ พอใจกับไม่พอใจ คนเฮาถ้าพอใจก็สิแสวงหาดิ้นรนเนาะ ดิ้นรนแสวงหาอยากให้มันอยู่จั่งซั้นตลอด ถ้าบ่พอใจอยากผลักไสไล่ส่งเด้ กูบ่ปรารถนา กูบ่เอา กูบ่อยากอยู่ใกล้มึง เห็นบ่ แท้ที่จริงแล้วสองอารมณ์นี่คือสิ่งเดียวกันพาเกิด สิ่งเดียวกันคือสิ่งที่พาเกิด เจ้าของได้พาเองเด้อ บ่มีผู้อื่นเฮ็ดให้เกิดเด้ เจ้าของเองเด้อ นั่นแหละ คันพาเกิดพาตายก็ความคิดเจ้าของเองนั่นแหละ นั่นแหละ จั่งว่าทุกคนพยายามเฝ้าสังเกตความคิดเจ้าของเอง อยู่กับลม อยู่กับอุณาโลม อยู่กับความรู้สึกในกาย ณ จุดใดจุดหนึ่ง สร้างฐานที่ตั้งแห่งจิต หรือทำสมาธิให้จิตตั้งมั่นขึ้นมาอยู่ในฐานอันเดียว สมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต สมถะทำให้ไม่คิด ดูเป็นอารมณ์ที่เป็นหนึ่ง วิปัสสนาทำให้เห็นความคิด ถ้าจิตบ่ตั้งมั่น บ่หยุดคิด ก็สิบ่เห็นความคิดที่มันเกิดเองโดยสัญญา เข้าใจบ่ล่ะ จั่งซั้นตั๊ว ตั้งแต่กี้เฮามีแต่คิดอยากได้ อยากดี อยากมี อยากเป็น เฮาไหลไปตามนั้นเนาะ ความคิดเฮานี่น่าแล่นไป ไหลไป ปรุงแต่งไป มีอารมณ์ปนไปตามสิ่งที่คิด ปนไปตาม ตาเห็นปุ๊บมันก็คิดแล้ว หรือเกิดอารมณ์เลย ที่จริงความคิดเกิดแล้วเด้นั่น แต่ว่ามันเร็วเกิน จนจับบ่ได้ เห็นปุ๊บ โอ้ย อีนี่คืองามแท้ เหลียวเบิ่งอีกหนึ่งเสกเลขอยู่ ขี้ร้าย นั่นคือบ่มัก คือบ่พอใจ มีคนสองคนมานี่ เฮาก็มีผู้พอใจผู้หนึ่ง ผู้บ่พอใจผู้หนึ่ง แน่ สองอย่างสิ่งเดียวกันเด้อ พาเกิด จั่งซั้นแหล้ว แต่ผู้เฮาพอใจเฮาก็แสวงหา เพื่อสิมาแบบสนองตัณหาอารมณ์แห่งตน นั่น ถ้าผู้บ่พอใจเฮา เฮาบ่อยากใกล้ บ่อยากเว้านำ เนาะ นั่นแหละ ยังได้สิทันตัวนี้ ทันอารมณ์ได้ คือว่าก็ต้องเฮ็ดสมาธิซะก่อน ให้จิตตั้งมั่นซะก่อน เอิ้นว่าสมถะ โดยการเพ่งอยู่ในฌานนี่แหละ ฌานแปลว่าเพ่ง เพ่งคือเอาใจเพ่งนี่แหละ เอารวมความคิดต่างๆ มาอยู่กับลมหายใจซะก่อน จั่งซี้นะ หรือเอิ้นว่าสติ รู้ลมเข้าแล้วรู้ลมออกก็ว่าไป ทำความรู้สึกอยู่กับลมเข้าลมออก เมื่อมันว่าง เมื่อมันตั้งมั่นดีแล้ว แล้วเฮาสิเห็นความคิดเนาะ เขาเดียวแล่นไปหาผู้นั้น เข้าใจบ่นี่ พวกนี้ เขาเดียวเลยคิดไปหาลูก คิดไปหาหลาน คิดไปหาบ้าน คิดไปหาสมบัติ คิดไปหาสวน หาเรือกสวนไร่นาต่างๆ คิดไปอีกแล้ว นั่นแหละ ถ้าเฮาบ่ตั้งมั่น เฮาสิบ่เห็นเด้ แต่กี้มันบ่เคยมีความหยุดคิดจักเทื่อ มันบ่เป็นสมถะได้จักเทื่อ เข้าใจบ่นี่ มันมีแต่ไหลไป ไหลไป ถ้าเกิดว่าบ่ถูกใจ อุ้ย ไผสิทุกข์ส่ำกูเด้ แม่นบ่ล่ะ เพราะว่ามันบ่เห็นนั่นน่ะ บัดนี้เลยซิงคำเว้าว่าเจ้าของทุกข์ยาก เสงกัน เสงกันแปลว่าแข่งขันกันว่าใครจะทุกข์กว่ากัน แท้ๆ แข่งอารมณ์กัน เอาความบ่พอใจเจ้าของออกมาเว้าแข่งกัน นั่นแหละ ถ้าเฮาหยุดนิ่งได้แล้ว เฮาสิค่อยๆ เห็นมันเองดอก บ่อยมากชิน ค่อยเห็นไปเอง เฮ็ดให้จิตตั้งมั่น เรียกว่าสมถะ ทำให้จิตว่าง ว่างนี่คือมันบ่คิดไปเรื่องอื่นๆ จักบ่นี่ วิปัสสนาทำให้ว่างจากจิต แล้วจึงจะเห็นความคิดที่วิ่งไปเรื่องนั้น เรื่องนั้น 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 แล้วก็จะค่อยจับส้นจับเงื่อนจับปลายมันได้ ก็จะค่อยๆ กลับมาลมก่อน ไปอีกแล้ว กลับมาลมก่อน ไปอีกแล้ว เฮ็ดไปเฮ็ดมา เกิดความรู้สึกในกาย ก็เลยเอา นี่แหละ อุณาโลมนี่แหละ หรืออาการปีติปราโมทย์ที่เกิดขึ้นอยู่ในระหว่างกาย มาเป็นเครื่องอยู่แห่งความรู้สึก ตัวนี้อยู่บัดนี้ คือความรู้สึกอยู่ระหว่างกลางหน้าผาก กลางหัวก็แล้วแต่ แต่เอาความคิดไป จักบ่ เมื่อความคิดไป นั่นแหละจึงบอกว่าวิปัสสนาเห็นความคิดบัดนี้ เห็นบ่ สมถะจิตว่าง วิปัสสนาทำให้ว่างจากจิต ตัวนี้ไป แต่ว่าเฮาบ่คิดตามมันแหม มันคิด บ่แม่นเฮาคิด ถ้าตัวนี้หาย แสดงว่าไปแล้ว กลับมาใหม่ หาย ทรงอยู่จั่งซั้น ทรงอยู่จั่งซั้น รักษา ทรงก็คือรักษาความรู้สึก ผู้ใดที่ฌานที่สองแล้ว หมายถึงขั้นที่สอง ขั้นแรกมีลมหายใจเข้าออกกับมีอาการปีติ ขั้นที่สองมันบ่ได้คิดหยัง มีแต่ปีติเกิดขึ้นเลย แล้วความคิดสิพาขึ้นมาเองดอก เข้าใจบ่ล่ะ แต่ว่าความคิดนี่แทรกขึ้นมาเองดอก สัญญา เรียกว่าสังขารขันธ์ก็ว่า สัญญาเก่าก็ว่า มันก็คิดไป แต่ความรู้สึกนี่ยังอยู่ นั่นแหละเอิ้นว่าเห็นความคิด จักบ่บัดนี้ แต่ว่าถ้าความรู้สึกหายไปพร้อมเมื่อไหร่ อ๋อ เมื่อกี้กูคิดเป็นน้ำมันแล้ว นั่นแหละ เริ่มเห็นเขา เห็นเขา ดึงมาใหม่ คือมาอยู่ใหม่ ไปอีกแล้ว ดึงมาใหม่ ถ้าไปเอาไปว่า ตัวนี้อยู่ตลอด ตัวคิดก็คิดไปเลย มันสิแยกเอาเองดอก เฮาสิเป็นผู้รู้ เฮาสิเป็นผู้เห็นเอาเองดอก แต่ว่าบัดนี้ บางทีก็เห็นเจ้าของหายใจมั่ง บางทีก็เห็นความคิดไปต่างหาก เห็นความรู้สึกอยู่นี่ หายใจตั้งยังอีก พุ้นเด้ แต่ว่าจะแทรกความคิดเห็นต่างๆ เข้าไปพาอีก เอ้า คือเป็นนั่นนั่นนั่นนี่ก็ว่าไป นั่นแหละ เกิดหยังขึ้นก็ซ่าง อย่าคิด อย่าแทรก อย่าแซง ให้เป็นผู้รู้ ผู้ดู ผู้เห็น เฉยๆ นี่สรุปเอา แต่เป็นธรรมดานั่นแหละ เกิดขึ้นใหม่ๆ ระหว่าง 100 เทื่อนี่ ยังแทรกแซงอยู่เนาะ บ่ได้เว้าน้อยเด้ 100 เทื่อเด้นี่ ขี้ปะติ๋วเด้ซ้ำนั่น มันก็ยังกลุ่มเจ้าของ มันคือคิดแนวนี้อยู่เด้ เนาะ คิดแต่แนวเลวๆ เด้ เนาะ แต่ถ้าสิรวมเข้ามาหาพวกนักปฏิบัติทั้งหลาย ส่วนมากสิคิดประมาทครูบาอาจารย์ เข้าใจบ่ล่ะ มันสิประมาทครูบาอาจารย์เด้ มันสิเก็บคำบ่ถูกใจเข้าไป โอ้ย ยังเว้าลามก ว่าเด้ คือเขาว่าน่ะ เขาว่าบรรลุธรรมแล้วยังด่าคนอยู่ บ่ได้บรรลุดอก ว่าเด้ นั่นแหละเอิ้นว่าประมาท ดูถูก ด้อยค่า จั่งซั้น เขาบ่ได้บรรลุ คือเขามาถาม บรรลุธรรมมันคือยังด่าคน ว่ากูบ่ด่าซื่อเด้ กูตีแม่งโลดเด้ ว่า ฝ่ามือกูใส่พร้อมโลดเด้ หีแม่มึงนี่โลดเด้ ผู้นั้นเบิ่งได้ยังเว้าลามก กูบ่ได้คิดถึงหีคือสูเด้ ว่า สูเว้านี่สูคิดถึงหีเด้ ว่า กูเว้าไปเลยเด้ เนี่ย จั่งซั้นแหล้ว ทั้งเว้าตื่นเนาะ จั่งซั้นแหล้ว สูเว้าสูถึงภาพพร้อม เป็นอารมณ์เกิดขึ้นพร้อมเด้ สูเว้าว่า กูเว้าซื่อๆ นั่นแหละ นั่นคือเอิ้นว่าประมาท ยังความประมาทให้เกิดขึ้นในตนเองไม่รู้ตัว ประมาท ดูถูก ด้อยค่า เลยบ่ฮู้จักว่าตัวเองกำลังประมาท ประมาทกับประมาทคนละอย่างเด้ ประมาทคือไม่สำรวมระวังกายวาจาใจตัวเอง เพราะมัวแต่ไปเที่ยวด้อยค่าหรือให้ค่าคนอื่น รู้จักปะล่ะ นั่นแหละ บ่สำรวมจิตเจ้าของเลย ประมาท ทั้งเบิดพระพุทธเจ้า บางคนเฮาฝึกไปแล้ว จักบ่ เพิ่นก็ว่าบ่ให้ประมาทเด้ล่ะ คำว่าบ่ประมาทคือสำรวมตา สำรวมหู จมูก ลิ้น กาย ให้มันอยู่ ณ จุดจุดเดียว ไม่ประมาท เพิ่นจึงว่าให้เฮา พวกเฮาน่ะทรงรักษา ทรงฌานก็ว่า เจริญฌานก็ว่า รักษาความรู้สึกอยู่ในกาย ว่าแต่บ่หนีออกจากกายวะ มันสิไปไส นิพพานนี่ จักบ่ล่ะ ลมหายใจนี่แหละ คือกายในกายอันหนึ่งอยู่แล้ว นี่กายในกาย ก็สิเห็นเวทนานอกซะก่อน จึงเป็นเวทนาในเวทนา พอใจกับบ่พอใจเกิดขึ้น จิตในจิต ที่จริงแล้วสามอย่างนี่ปนกันเลยเด้อ กายเวทนาจิต จิตเวทนากาย จิตกายเวทนา ปนกันเลย จักบ่ เกิดพร้อมกันเด้ จักบ่ล่ะ บ่ได้เกิดทีละอัน นี่ กายเวทนา ผู้ใดเป็นผู้คุมกาย จิตตั๊ว เห็นว่าซั่น นั่นแล้ว บ่ซั่นสิว่าสติอิหยัง ก็ความคิดตั๊วนึกเข้ามาแหม สติระลึกรู้อยู่กับลมหายใจเข้า ลมหายใจ แม่นหยังซั่นคุม เที่ยวเวียนว่ายตายเกิด เพราะจิตตัวเดียวตั๊ว เพราะความคิดนี่แหละ กายเวทนาจิต จิตเวทนากาย บ่ซั่นสิว่า ดูกายเห็นจิต ดูความคิดก็เห็นเวทนาเอง ดูกายเอาหยังดู ถ้าบ่เอาสติ เอาความคิดนี่ล่ะ แม่นบ่ล่ะ แน่ รู้สึกโตนี่ได้ล่ะ แล้วรู้สึกตัวว่าลมเข้าลมออก เราพยายามอยากให้ทุกคนเข้าใจศัพท์นะ บางคนแปลศัพท์ก็ยัง มันออกไปไกลโพด เลยเพี้ยนในความหมาย นั่นแหละ บัดนี้เฮาก็คิดถึงความเป็นจริงของเฮาตัวนี้ ลมเข้าลมออก ลมเข้าลมออก ทีแรกก็นิ่งๆ ดีอยู่ จักหน่อยหนีไปคิดหาผู้ใหม่แล้ว แน่ กลับเข้ามา ก็ไปอีกแล้ว กลับเข้ามา ค่อยกลับเข้ามา ถ้ามีปัญญาแทรกซ้อนนะ สรุปให้เลย อนิจจังอนัตตา แม้ความคิดก็ไม่ใช่เรา เห็นบ่นี่ ความคิดเป็นอนิจจัง เป็นอนัตตา แค่เกิดกับดับเท่านั้น ไม่ควรเข้าไปถือเอา และไม่ต้องไปบังคับ พวกบังคับบ่ให้คิดคือพวกถือเอา มันคือคิดนั่นนี่ เข้าใจบ่ล่ะ นั่นแหละพวกถือเอา นั่นแหละยึดมั่นถือมั่น แล้วควบคุมบ่อยากให้มันคิด ทีแรกมันเป็นใหม่ๆ ก็อยากควบคุมเด้ แต่ว่าถ้าเฮาฟังเข้าใจดีแล้ว พยายามอยู่กับลมหายใจ หรืออยู่กับจุดอารมณ์ก็ได้ เอาตัวที่สองมาโลด เอามีความรู้สึกเกิดขึ้นได้ ตอนนั้นมันบ่คิด เข้าใจบ่ล่ะ แล้วมันสิเห็นความคิดโผล่ไปเรื่อยดอก แต่ว่าถ้าความรู้สึกอยู่ในกาย ปล่อยมันคิดเลย บ่ต้องห้าม เข้าใจบ่ล่ะ ความรู้สึกอันนี้แหม หน่วงๆ อยู่หัวนี่ อยู่หน้าผากก็ตาม นี่เอิ้นว่าจุดอุณาโลม ระหว่างกลางคิ้ว กลางหัวก็แล้วแต่ บางคนเพิ่นมาอยู่ในระหว่างท่ามกลางหน้าอก ก็ให้รู้สึกโปร่งว่างเบาสบายในกลางอก ก็ให้รู้สึก แม้นความคิดจะโผล่ขึ้น ปล่อยเลย แต่เอาตัวพี้เด้ ตัวรู้สึกตัวทั่วพร้อม ตัวพี้เด้ จิตหนึ่ง มันจะว่าจิตหนึ่ง ค คือรู้สึกที่เป็นหนึ่ง จักว่า และผู้รู้ รู้อยู่นี่ มันจึงเห็นความคิดเอง เข้าใจว่าละบาด ตะกี้เฮาคิดไปนำมัน แล้วก็ถืกมันดึงไปอีก ความเคยชิน คือควบคุมบ่อยากให้คิด เห็นบ่ นั่นแหละจึงว่าพวกเฮาฝึกไปเรื่อยๆ แล้วเอาความรู้สึกนี่มาเป็นตัวรับประกันตัวเอง ว่าเฮาบ่ไหลไปตามความคิด เห็นบ่ล่ะ มันผุดขึ้นไปเรื่อยเด้ บ่ซ้ำกันเด้ แม่นบ่ ตามความเป็นจริงแต่ละคนคิดเรื่องเดียวอยู่บ่ ก็บ่ เดี๋ยวก็ถูกผู้นั้น เดี๋ยวก็ดูถูกผู้นี้ ด้อยค่าผู้นั้น ด้อยค่าผู้นี้เนาะ ส่วนมากมันเป็นซั่นเด้ นักปฏิบัติธรรมเนาะ อยากไปผิดเถียงกับผู้อื่น ต่อมาก็มาเถียงกับเจ้าของนั่นแหละ นั่นแหละ ปล่อยมันเลย แต่เอาความรู้สึกมาประกันตัวเองไว้ ในอีกอันหนึ่งเด้ บัดนี้มันสิมีแบบนี้เด้ คือจั่งเฮาบ่อยู่กับลมหายใจ คือจั่งเฮาบ่ได้อยู่กับความรู้สึกในกาย แต่ว่าเห็นความคิดได้ จักว่าล่ะ จิตในจิต นั่นแหละ อย่าเพิ่งฮอดหั้นเถาะ ให้มันเป็นเราเองซะก่อน พวก มันคือเจ้าของบ่ปฏิบัตินี่เด้ บัดนี้ เอา กูคือบ่จับลมวะ เอา กูคือบ่ทรงฌาน บ่จะได้อุณาโลมวะ ก็มี แต่ว่ามันว่างๆ อยู่เด้ มันสิว่างๆ อยู่เด้ อันนี้ สิเป็นจิตว่างนะ ว่างๆ บางทีก็โผล่ขึ้นมาได้ความคิดบัดนี้นะ นั่นแหละ ถ้าเฮาอยู่ซื่อๆ คือบ่ต้องควบคุมตัวมันคิดใหม่ จั่งซี้ เฮาสิเข้าใจเองดอก เป็นคือคนบ่ปฏิบัติ บ่จับลม บ่อยู่กับลม ยังธรรมดาอยู่ เป็นเหมือน แต่ว่าตัวนี้สิว่ามันเป็นปกติของมันเด้ นั่นแหละ ทำไปเถอะ เรื่อยๆ เรื่อยๆ บ่ปฏิบัติหยัง แต่ว่าทันเบิด ทันตรงใด ตาเห็นก็ทัน บ่คิด หูได้ยินก็บ่คิดหยัง บ่คิด แต่ว่าบ่มีตัวอยู่ บ่แม่นว่าบ่ได้อยู่ในนี่ บ่ได้อยู่นี่ บ่ได้อยู่หน้าอกนะ แต่ว่าอยู่กับผู้รู้เลยนะ อย่าเพิ่งฮอดหั้นดอก ผู้ใดฮอดแล้วหั้งดี หั้งดี นั่นแหละ โล่งๆ โปร่งไปเด้ เวลาคุยกันกับคนก็คุยอยู่ คุยแล้วกัน ใส่ความคิดคือกัน คุย แต่ว่าเจาะจงเป็นเรื่อง เป็นเรื่อง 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 สมมุติว่านี่กลุ่มหนึ่งเว้าเรื่องนี้ แต่อยู่ข้างๆ เฮา เอานี่กลุ่มหนึ่ง นี่กลุ่มหนึ่ง นี่ผู้หนึ่งเว้ากับเฮานี่ เฮาสิบ่สนใจผู้นี้ สองกลุ่มนี้ จะว่าสองกลุ่มบ่เข้าใจ เฮาสิจ่อเฉพาะเจาะจงกับคนที่เฮาเว้า เว้าแล้วแล้วไปเลยเด้ สิบ่นำของพวกนั้นมาคิดใหม่เด้ อันนี้เป็นคือบ่ปฏิบัติหยังนี่แหละ แต่มันทันเบิดแล้วล่ะ ในการให้คำแนะนำหรือคุยเรื่องนั้นเรื่องนี้ เป็นไปด้วยความบ่เบียดเบียนไผเด้ ลักษณะนั้น คือเว้าเป็นกลางๆ ใส่ความเห็นหยังก็ซ่าง ปรับไปในทางที่ว่าเขาสิเป็นเรื่องผิดเถียง เป็นเรื่องหยังก็ซ่าง เพิ่นสิมีแต่ประสานสมานมิตรให้เกิดความน้อมเข้ามาหาตนเองโลด มันสิไปทางซั่นเด้ โดยบ่ต้องไปสนไผเด้อนะ ส่วนมากมันแต่อยากชนะผู้อื่น แต่ว่าบ่อยากชนะเจ้าของไผก็เลยเนาะ เห็นแก่ตัว เห็นแก่ตัวหม่องใด อยากให้คนอื่นเข้าใจว่าตัวเองเป็นอย่างนี้ อยากอธิบาย บางทีเขาเฮ็ดเหลือบตาเบิ่งซื่อก็ว่าเขาคิดบ่ดีกับเจ้าของ มึงรู้ครับ แต่ของที่เป็นผู้คิดบ่ดีเอง ก็ใช่ว่าล่ะ นั่นแหละ ไปอยู่ซื่อๆ เห็นเขาเหลียวเบิ่งก็บ่ได้เด้ นำเอาเขามาคิด ว่าเขาคิดบ่ดีกับเจ้าของไง มันบ่ฮู้จักบ่ว่ามันเป็นผู้คิดเอง โตมันเองนั่นแหละ อยากยกตนเป็นคนสำคัญ อยากให้เขาแต่ว่าเจ้าของดีเนาะ นั่นแหละ กิเลสละเอียดเด้อ อันความติดดี ละเอียด ละเอียดลึกล้ำเข้าไปอีก จนว่ากุศลสังกัปปะ เวลามันเกิดขึ้นมา มันอยากให้ผู้อื่นดีเด้ เนาะ แต่ว่าบ่ทันอารมณ์ มันอยากแล่นไปเทศน์สอนผู้นั้น ไปบอกผู้นี้ มีแต่ความหวังดีกับผู้อื่นเด้ แต่ว่าถ้าเขาขัดกับสิ่งตัวเองนำออกไปพูดไปเว้านี่เนาะ สูนขึ้นเด้ ปึ้งขึ้นโลดเด้ มันบ่ปากเว้าก็ซ่าง แต่ความรู้สึกมันเกิด เรียกว่าล่ะ ความรู้สึกนี่โกหกตนเองไม่ได้ดอก โกหกเจ้าของบ่ได้ดอก ความรู้สึกเหล่านี้นะ ปากเจ้าก็อาจสิตั๋วผู้อื่นอยู่ แต่ว่าเจ้าตั๋วเจ้าของบ่ได้ก็แล้วกัน นั่นแหละ จึงบอกว่าทุกคนยอมรับความจริง แต่มันเว้าบ่ได้ ก็มาปรับปรุงเจ้าของนี่แหละ ความจริงมันมีในตนเอง แต่ละคน แต่ละคน เมื่อปฏิบัติธรรมดา ขั้นหยาบ ขั้นหยาบ แม่นบ่ล่ะ ขั้นกลาง แล้วก็ขั้นละเอียด ก็ค่อยๆ เป็นไปตามลำดับเอาซะ ส่วนมากคือพวกเขาศรัทธานี่ เขาสิสรุปเอาแล้วว่า อุ้ย เท่ดี เก่ง เอ้ย ถูกต้อง แม่นบ่ อุ้ย เพิ่นเว้าถูกเบิด ว่าเด้ เนาะ แล้วก็แล่นมาบัด แล่นมา เพราะว่าให้ค่าเพิ่นแล้ว อารมณ์นี่มันพอใจแล้วเด้ จักว่า พอใจว่าเพิ่นเทศน์ดี พอใจเพิ่นเว้าตรง พอใจเพิ่นเว้าถูก พอใจเบิดเด้นั่น จักว่าเดี๋ยวนี้ ไปหาจับเอาแต่ยอดมันมา จนบางคนว่าขอบวช เนาะ บวชไปแล้ว มาเห็นนั่นเห็นนี่เข้าไป เอาอีกแบบหนึ่งเลยบาดนี่ แม่นบ่ล่ะ จั่งซั้นแหละ อีกแบบหนึ่ง บาดเพิ่นเว้าบ่ถูกใจก็มีเด้บาดนี่ เนาะ นั่นแหละ หลายๆ อย่างมาในหั่นแหละ ไผก็ดี จึงบอกว่า อาจารย์บ่ได้เลือกลูกศิษย์ ลูกศิษย์เป็นผู้เลือกอาจารย์เนาะ มาให้ค่าเพิ่นแล้ว แล้วก็ด้อยค่าเพิ่นแล้วหนี ก็มีเด้ เนาะ เพิ่นอยู่หม่องเก่า เข้าใจบ่เดี๋ยวนี้ เพิ่นเป็นกัน เพิ่นอยู่หม่องกลางๆ มันขึ้นอยู่กับตัวเองเด้ แต่ยังว่าเพิ่นเป็นเพียงผู้แนะ ผู้บอก เพิ่นละให้บ่ได้ ถ้าละให้ได้ โอ้ย บ่ฮอดพี้ดอก พุทธเจ้าละให้เฮาแล้วเนาะ นั่นแหละ จั่งว่า ในโลกนี้หรือโลกใดก็ซ่าง บ่มีผู้ใดเสกสรรดลบันดาลหยังให้ผู้ใดได้ ล้วนแล้วแต่ตัวเองสร้างขึ้นมาเองทั้งสิ้น ที่พระพุทธเจ้าว่าสัตว์โลกเป็นไปตามกรรม กัมมุนา วัตติโลโก สัตว์โลกมันก็เป็นไปตามการกระทำของตัวเอง อันเกิดจากจิตเจตนาซะก่อน กายและวาจากระทำต่อ นี่ บ่มีผู้ใดดลบันดาลสุขและทุกข์ให้ไผได้ บ่มีผู้ใดสาปแช่งผู้ใดตกนรก ไปเป็นเปรตเป็นผีได้ แต่ว่าล่ะ บ่มีผู้ใดให้พรไปสวรรค์ร่ำรวย หรือไปพรหมโลกนิพพานได้ บ่มีผู้ใดอวยพรผู้ใดมีความสุขได้ ล้วนแล้วแต่เกิดขึ้นจากตนเองเบิด นั่นแหละ พวกที่ว่าพระเจ้าดลบันดาลนั่นดลบันดาลนี่ ก็ยังคือทุกข์อยู่ซั่น คือบ่ดลบันดาลความทุกข์ให้มันหายออก คือยังคือบ่ดลบันดาลความข้องคาในใจของเจ้าของมันหายออกเนาะ แม่นบ่ล่ะ สวดอ้อนวอนอยู่ว่าซั่น สวดจนถึงเลือดหัวออก เลือดดังแตกออก ลองเบิ่งดูมันสิดลบันดาลอยู่บ่เนาะ หรือทำพิธีถวายของบูชายัญต่างๆ เอา มึงเฮ็ดเข้าไป มึงเฮ็ดจนตายพุ้น เฮ็ดจนว่ามันเบิดแนวสิเฮ็ด เบิดไฮ่เบิดนา เบิดเงินเบิดทอง มันสิดลบันดาลอยู่บ่ นั่นแหละ นั่นแหละ ธรรมะเป็นของกลาง ธรรมะนี่เป็นของทุกชีวิตสรรพสัตว์ ธรรมะคือความจริงของทุกชีวิตสรรพสัตว์ สัตว์โลกเป็นไปตามกรรมหนึ่ง กระทำสิ่งใดย่อมได้รับผลสิ่งนั้นหนึ่ง ทุกสิ่งทุกอย่างมีความเกิดธรรมดา ดับเป็นธรรมดา แม่นทั้งเบิดทุกชีวิตสรรพสัตว์เลย บ่เกี่ยวกับศาสนา ศาสนาเป็นเพียงแค่ว่าบอกแนวทางหรือบอกอัตลักษณะของศาสนานั้นๆ เฉยๆ เด้ แต่ว่าธรรมะเป็นของกลาง เป็นของมีอยู่ก่อนฮอดพระพุทธเจ้าเกิด ซึ่งมันมีอยู่แล้ว เพิ่นไปค้นพบค้นพ้อความจริง เพิ่นจึงนำความจริงนี่ออกมาสอน บ่ได้แม่นว่าแต่กี้มีศาสนา บ่ทันได้ว่าพุทธศาสนาเด้ มีแต่ว่าเมื่อครั้งเราเสวยชาติเป็นโพธิสัตว์ แม่นบ่ล่ะ ถ้าเป็นพระพุทธเจ้าเฮาก็ดี แต่พวกผู้รอคอยความหวังผู้อื่นให้เจ้าของมีความสุข บ่มีทาง ตราบใดที่ยังยื่นมือขอความช่วยเหลือจากบุคคลผู้อื่น ตราบนั้นเจ้าจะบ่ได้เป็นอิสระเลย เจ้าสิบ่เป็นอิสระเลย เจ้าสิรอตั้งแต่ให้คนมาซอยนั่นแหละ มันบ่แม่นแต่แค่รอคนมาซอยส่ำนี้เด้ รอให้พระเจ้ามาซอย แม่นบ่ล่ะ ซึ่งเรื่องธรรมะนี่บ่ได้เกี่ยวกับศาสนา คนที่มีความหวังว่า คนที่มีความหวังว่ามีเทพเทวดาอินทร์พรหมทั้งหลายสิมาช่วย นี่ก็เรียกว่าถือผี เรียกว่าถือเทวานิยม แม่นศาสนาอื่นเรียกว่ารอพระเจ้ามาไถ่บาป แม่นบ่ นั่นก็เทวานิยม แม่นคนที่ขึ้นชื่อว่าในสำเนาทะเบียนว่าศาสนาพุทธ ก็บ่ต่างกันกับอื่นๆ ก็บ่ต่างกันกับที่รอคอยความหวังให้เทพเทวดาอินทร์พรหมพระจงพระเจ้าพระพรหมทั้งหลายมาดลบันดาล ไม่ต่างกัน เป็นอันเดียวกัน แต่ถ้าธรรมะนี่ เนี่ย เข้าใจแล้ว เข้าใจสัมมาทิฏฐิ เห็นตามความเป็นจริง สัตว์โลกเป็นไปตามกรรม คือการกระทำของเฮาเอง เกิดจากจิตเจตนาเป็นเริ่มต้น นี่ คิดสิ่งไหนก็จะทำสิ่งนั้นนี่ ก็จะเป็นอย่างนั้นนี่ อันหนึ่งเลยนี่ เห็นบ่ล่ะ แล้วอันนี้ถ้าเว้าเรื่องศาสนา เอ้า เกิดเหมือนกันบ่ สัตว์มันมีศาสนาบ่ สัตว์เดรัจฉาน มันก็เกิดเหมือนกัน มันก็แก่เหมือนกันเนาะ บ่มีศาสนาเด้ แต่ว่าเป็นธรรมะ เข้าใจบ่นี่ เจ็บป่วยเหมือนกันบ่ พลัดพรากจากสิ่งที่รัก ร้องไห้เสียใจเหมือนกัน ผู้ใดว่าสัตว์บ่มีความคิด มันคิดผิดเด้อ เห็นบ่ล่ะ สัตว์เดรัจฉานน่ะ มันมี มันยังสิบ่มี นั่นแหละ และคนและสัตว์ หรือทุกศาสนาบัดนี้เว้า ตายเหมือนกันไหม เนาะ เอามือจุ่มน้ำร้อน มันก็ร้อนคือกันเด้ล่ะ บ่ได้เกี่ยวกับศาสนาเนาะ นี่คือความจริง นี่คือธรรมะ นั่นแหล้ว เฮาเห็นนั่น คืองัวนี่ คือควายเนาะ เขาขายแยกลูก แยกแม่ แยกพ่อเนาะ พ่อบ่เกี่ยวนั่น ส่วนมากแม่ เพราะเป็นกรรมของผู้หญิงเนาะ ส่วนมากอะ พ่อมันเซิงแล้วหนีเด้ มันบ่สนใจเด้ บางหัน แม่นว่าซั่น แต่ว่าแม่มันคาท้องลูกไว้อยู่ที่ ลูกกำลังกินนมอยู่ 9 เดือนหรือ 10 เดือนนี่ก็ซ่าง แยกออกขาย ให้นำกันเด้ มีความคิดบ่ล่ะบาดนี้ สัตว์นั่นน่ะ มีเนาะ ซั่นตั๊ว ไห้นำ แม่ก็ไห้หาลูก ลูกก็ไห้หาแม่ เขาเอาขึ้นรถแล้วยังแล่นนำก้นรถเด้ ฟึดเชือกออกได้แล้ว แม่นบ่ล่ะ จั่งซั่นแหละ นั่นแล้ว ถ้าพลัดพรากจากสิ่งที่รัก เสียใจเหมือนกันไหมนี่ คิดเป็นไหมนี่ คิดเป็นจั่งสิบ่คิด ว่าซั่นมันสิฮู้ภาษาบ่ ก็ภาษามัน งัวควายก็เฮ้ยๆ แม่นบ่ล่ะ จั่งซี้มันก็ไปคือกันตั๊ว หมาก็ไปบาดนี้เนาะ จั่งซี้ เซะๆ มันก็ไปอยู่เด้ล่ะ อันนี้ภาษาหมา จั่งซั่นแหล้ว ถ้าว่ามันบ่ฮู้ภาษา ถ้าว่ามันบ่คิดเป็น มันก็คิดเป็นคือกันตั๊ว จั่งซั่นแหล้ว เฮาบ่ฮู้มันซื่อๆ เว้ย ถ้าลองฮู้ปวกเบิ่งดู มันก็คือกันตั๊ว มันต่างกันเด้ล่ะ ยกเว้นไว้แต่สังเสชะ บ่มี อันนี้บ่มี แต่ว่ามีความเจ็บปวดร้อนหนาว สังเสชะ จั่งซั่น ซุมเขาใส่ชื่อว่าแมงหัวค้อนน่ะนะ ตัวยาวๆ เปื่อยๆ อ่อนๆ ดอก พวกนี้ไปช้าๆ นี่คือสัตว์ที่เป็นสัตว์เดรัจฉานที่ตกต่ำที่สุด คือประเภทนี้นะ เป็นประเภทนี้ ก็เคลื่อนตัวได้ช้าๆ พวกนี้ ลำตัวยาวๆ นั่นแหละ สัตว์ที่ตัวตกต่ำที่สุดในสัตว์นะ จั่งว่าแต่ละคนแต่ละคนเทียบเอา คำว่าธรรมะนี่คือความจริงของทุกคน เวลาคนที่ฮักบัดนี้ คนที่เฮายินดี คนที่เฮาพอใจ หรือคนที่เฮาเคารพนับถือ คนที่เฮาฮักก็ว่า ถ้าเขาตายหรือเขาจาก เสียใจเด้ ไห้นำก็มี แม่นจากเป็นก็คิดฮอดกันเด้ แนะ เกี่ยวกับศาสนาบ่ คิดฮอดกันนี่ บ่เกี่ยว สัตว์มันมีอยู่ศาสนาบัดนี้ นั่นแล้ว คืองัวเขาขายแยกลูกแยกแม่ แล่นนำก้นรถนี่ เห็นบ่ล่ะ นั่นแหละศาสนาบ่ล่ะ นี่คือธรรมะ นี่คือความจริง เป็นอันเดียวกันเบิด เพราะว่าคนละสัตว์ เขาจึงว่ามันบ่แยกแยะบ่ได้ดอก เพราะว่าสัตว์นี่ พุทธเจ้าสิใช้คำว่าสัตว์ตัวเดียวเลยเด้ ไล่มาตั้งแต่สังเสชะพุ้นล่ะ จนว่าฮอดเทวดาอินทร์พรหมพุ้น ฮอดอรูปพรหมก็ยังเอิ้นสัตว์เด้ จักบ่ล่ะ นี่พระพุทธเจ้าเอิ้นว่าสัตว์อย่างเดียว สัตว์ทั้งเบิด ตราบใดที่ยังมีตัณหาเรียกว่าสัตว์ จักบ่ล่ะ ที่มา บาดนี้ สำหรับ บาดนี้จั่งแยกมาว่า มนุษย์เท่านั้นที่สามารถเข้าถึงธรรมได้ เห็นบ่ล่ะ มีมนุษย์เท่านั้นนี่ จั่งมาแยกว่าเป็นมนุษย์ได้บัดนี้ มนุษย์กับสัตว์นี่แหละ แล้วจั่งมาแยก ถ้านำธรรมมาไปปฏิบัติ นำความจริงเข้าไปให้เห็นตามความเป็น ไปปฏิบัตินั่นแหละ จั่งมาแยกความว่า ถ้าพระโสดาบัน ความเป็นสัตว์เหลืออยู่ 75 เปอร์เซ็นต์ เข้าใจบ่ล่ะ ถ้าพระสกิทามี ความเป็นสัตว์เหลืออยู่ 50 เปอร์เซ็นต์เนี่ย ยังสัตว์อยู่เด้ ถ้าพระอนาคามี ความเป็นสัตว์ยังเหลืออยู่ 25 เปอร์เซ็นต์ เห็นบ่ล่ะ นี่แหละ มันก็เป็น ถ้าเป็นอรหันต์หมดความเป็นสัตว์ เพราะไม่มีตัณหา เพราะว่ามีอุปาทาน เข้าใจบ่ล่ะ ไม่มีตัณหา ไม่มีราคะ ตัณหาคือความอยาก เข้าใจบ่ล่ะ ราคะคือความยินดีพอใจ ในรูป ในรส ในกลิ่น ในเสียง สัมผัส อารมณ์ความรู้สึก มันก็มี ถ้ามียินก็ยินพอใจแล้ว ความบ่พอใจคือความโกรธก็มีคือกัน แต่แหละจึงถูกควบคุมโดยความหลง หลง อย่างสั้น พระโสดา มีความเป็นสัตว์ 75 เปอร์เซ็นต์ บ่แม่นสัตว์ 25 เดี๋ยวก่อนล่ะ สกิทามา สกิทาคามี 50 50 นั่นแหละ พระอนาคามี มีความเป็นสัตว์อยู่แค่ 25 นั่นล่ะ 75 เปอร์เซ็นต์ บ่เป็นหยังแล้ว แต่อรหันต์บ่เป็นหยังเลย นี่ เทียบให้ฟัง จั่งซั้น ถ้าคนทุกชนชาตินำธรรมความจริง เขาเอาตัวนี้ไปปฏิบัติ บัดนี้ แม่นเจ้าสิขึ้นชื่อว่าพุทธ คริสต์ อิสลามก็ซ่าง แต่ถ้านำธรรมเข้าไปปฏิบัติแล้ว รู้ลมหายใจเหมือนกัน ศาสนาอื่นก็มีฮูดังไหมเนาะ เขาก็มีฮูดัง เขาก็หายใจเป็นนะ แม่นบ่ล่ะ ก็สามารถทำสมาธิเพื่อให้จิตตั้งมั่นได้ แน่ เฮ็ดได้คือกันเด้บัดนี้ บ่ได้เกี่ยวกันเนาะ นั่นแหล้ว บ่ได้เกี่ยวกัน ทำให้สมาธิจิตตั้งมั่นได้ ทำให้เห็นความจริงได้ ทำให้เข้าใจความคิดของเจ้าของเองได้ ทำให้ละความเห็นต่างๆได้ และทำให้เข้าถึงคำว่าอรหันต์ได้ เหมือนกันทั้งหมด บัดนี้ศาสนาอื่นๆ บ่ว่าพุทธ คริสต์ อิสลาม บัดนี้ ถ้าถือผี ถือเทวานิยมเนาะ บูชายงบูชายัญอยู่ เนี่ย มันก็บ่ได้เกี่ยวเด้ มันก็ว่าศาสนาอีกเนาะ ก็เลยเทวานิยมซะ เว้าศัพท์สละสลวย สวยงาม เรียกว่าเทวานิยม นิยมชมชอบว่า มีเทพเจ้าดลบันดาล มีอันนั้นอันนี้ดลบันดาล มีพญานาค พญานาคดลบันดาล เรียกว่าเทวานิยม ผีดลบันดาล นาค งูดลบันดาล ไก่ดลบันดาล ปลาดลบันดาล ต้นไม้ดลบันดาล ภูเขาดลบันดาล นั่นแหละคือความเห็นผิด นั่นแหละจึงบอกว่า พวกเจ้าสิพ้นจากความทุกข์ยากลำบากได้จั่งใด ถ้าสิเว้าเรื่องทางโลกๆ เจ้าบ่เฮ็ดงานหยังล่ะ เจ้ามีแต่ไปขอนั่นขอนี่แม่นบ่ ถ้าคนที่เฮ็ดงานด้วยตนเอง เจ้าก็มีเงินเก็บขึ้นมาเองเด้ล่ะเนาะ บ่ได้มีไผดลบันดาลเด้นี่แม่น เนี่ย เจ้าของเฮ็ดงานเอาเองจั่งได้เอาเองเด้นี่ แต่จั่งว่าบ่มีไผดลบันดาล จั่งว่าพยายามละความเห็นที่เป็นมิจฉา มิจฉาคือเห็นผิดจากความเป็นจริงเด้ สัมมาก็คือเห็นตามความเป็นจริงเด้ สัมมานะ เป็นสั้น แหละ จั่งว่าแต่ละคน ถ้าเฮาได้สัมมาทิฏฐิ คือเข้าใจโจ่งแจ้งในสัมมา รู้แจ้งแตกฉาน บ่มีข้อสงสัยหยังแล้ว มันอีกบ่โดนบ่นานดอก แล้วความคิดของเฮาสิบ่ได้ไปเกาะเกี่ยวกับสิ่งศักดิ์สิทธิ์ สิบ่ได้ไปเกาะเกี่ยวกับการทำพิธีขอร้องอ้อนวอน แม่นบ่ล่ะ บ่ต้องไปสวดนั่นนี่เพื่อสิให้ความอยากของเจ้าของเกิดขึ้นตามอารมณ์นั้น แม่นบ่ล่ะ นั่นแหละจั่งว่า บ่มีผู้ใดสาปแช่งให้เฮาตกนรกได้ดอก บ่มีผู้ใดอวยพรเฮาขึ้นสวรรค์ได้ดอก ตัวเฮาเองเฮ็ดเองล้วนๆนี่แหม ว่าซั่นสิว่าสาปกูได้เถิน สาปกูตกนรกนะเถิน เนาะ สาปให้กูตายเดี๋ยวนี้ก็สาปได้เถินแน่ ถ้ามันบ่ตายเอาเอง มาไผสิไปสาปได้เดี๋ยวนี้ เห็นบ่ล่ะ สาปแช่งนี่มันก็เลยแช่งชักหักกระดูก เนาะ มีแต่ปากเว้า ล้วนแล้วแต่เอาอารมณ์ซ้ำๆของเจ้าของออกมาแสดงเอง นั่นแหละ อารมณ์นั้นมันกำลังทิ่มแทงเจ้าของ มันล้น มันเลยเอามาเว้าให้ผู้อื่นอีก แต่ว่ายิ่งก็เพิ่มความหนักของเจ้าของเองด้วยนะ มันซั่นแหละ นั่นแหละ แต่ว่าธรรมะมันเป็นสิ่งที่พิสูจน์ได้อยู่แล้ว มันพิสูจน์ได้เป็นพุทธะอันตัว มันว่าซั่น รู้ ตื่น เบิกบาน แจ่มแจ้ง หายสงสัย มีแต่ความจริง บ่แม่นความเชื่อ แล้ว แต่คนมันเชื่อเร็วๆ ได้แนวต่ำๆ เพราะว่าทุกคนมันมีแต่แนวต่ำๆ อารมณ์ต่ำ คืออารมณ์เห็นแก่ตัว คนอื่นว่าอารมณ์ต่ำๆ คือเห็นแก่ตัว มันบ่ยกจิตขึ้นสู่ที่สูง คือมันบ่สละตัวเองออกเพื่อให้มันเบาขึ้นเด้ เนาะ สละความเห็นแก่ตัวไป มันก็เบาขึ้น เบาขึ้น มันก็บ่ต่ำขึ้นตัว อันนี้มีแต่แนวต่ำๆ ยิ่งอยากได้เท่าใด แฮ่งจมลงไป จมลงไปเด้ จากบัดนี้ นั่นแหละ ถึงใดก็ตายเบิดนะ ศาสนาใดก็ตาม สิเว้าเรื่องศาสนา ตายเบิด แต่เว้าเรื่องธรรมะคือความจริง ตั้งแต่หมา ตั้งแต่แมว มันบ่มีศาสนา มันก็ตายเด้เนาะ จั่งซั้นแหล้ว สัตว์ทั้งหลาย ช้าง ม้า วัว ควาย หมู เห็ด เป็ด ปลา ตายเบิด แน่ บ่ได้เกี่ยวศาสนาเด้ล่ะ พวกนี้ จั่งซั้นแหล้ว ถ้าผู้ใดเข้าใจอย่างแจ่มแจ้งแล้ว เรียกว่าสัมมาทิฏฐิ เห็นตามความเป็นจริง บ่มีแนวเถียงถกเถียงกันจักหน่อยเลย ความเชื่อสิถูกเปิดเผยเองดอก บ่มีความสงสัยแม้แต่นิดนึง แล้วก็ใช้ชีวิตไปโดยบ่ต้องเบียดเบียนนี่นะ ก็ฮู้แล้วว่าการไปเบียดเบียนผู้อื่น ทำร้ายผู้อื่น ก็คือการทำร้ายและทำลายตัวเอง ก็ฮู้อยู่นี่แบบเห็นตามความเป็นจริงนะ สัมมาทิฏฐินะ โตเดียวนี่ก็คุ้มเบิดแล้ว เนี่ย มรรคทั้งเจ็ดเป็นแต่เพียงผู้เดินตาม เปรียบดุจดังว่าเฮาติดกระดุมถืกแล้วแต่อันเดียว อันอื่นมันก็ถืกนำกันเบิด ถ้าผิดอันเดียวก็ผิดเบิดตัวเนาะ ซั้นแล้ว นั่นแหละ แล่นซ่องเซาะ ซ่องเซาะ เนาะ ฮอดยามนี้มาอาศัยนอนอยู่ เดี๋ยวนอนอิ่มแล้วไปเล่นอีกเด้ บ่แม่นเล่น จั่งว่า ยิ่งสละความเห็นแก่ตัวได้มากเท่าไหร่ ยิ่งเบาเท่านั้นเด้อ ไผก็ดี เบา ยิ่งเห็นแก่ตัวเท่าไหร่ ยิ่งหนัก ยิ่งจมลง จมลงไปสู่อบายนั่นแหละ หนทางที่หาความสุขบ่ได้ก็เอิ้นอบาย เป็นที่ที่ไม่สมควรไปเด้ คำว่าอะ แปลว่าไม่อยู่แล้ว ปายะนี่ ไม่สมควรที่ไป เอิ้นอบาย ที่ไม่สมควรไป เพราะมันมีแต่ความทุกข์ มีแต่ความเจ็บแสบปวดร้อน แต่ว่าอบายที่เฮาเห็นอยู่นี่คือสัตว์เดรัจฉานอยู่นี่ มันอิสระในการหากินมันเป็นอยู่ มันมีอยู่บ่ บ่ได้มีเด้ แต่เป็นช้างม้าวัวควายเขาก็บังคับมาใช้งานเนาะ แต่เป็นกระแตกระรอกเขาก็เอามาเป็นอาหาร เป็นปูเป็นปลาเขาก็เป็นอาหาร เป็นกุ้งเป็นหอยเอามาเป็นอาหารเด้ เป็นหมามันนั่น พวกเอาเป็นอาหารก็เป็น พวกเอามาใช้งาน สัตว์เรามาเลี้ยงเพื่อแก้เหงาแก้ง่อม หรือมาเป็นที่รับใช้ไล่ขโมยมันนั่นก็เป็นไปได้ เห็นบ่ล่ะ แมวมันนี่ ก็เอามาเป็นแค่เพื่อนแก้เหงา ไล่หนูก็มีเนาะ เอามาเป็นพรานให้ พรานหนู พรานกับแก้ และพรานขี้เกียมเนาะ แล้วขี้เกียมอยู่หั่นอยู่ ตัวใหญ่เสร็จเบิด แต่แมวมานี่ กินกันเอง เอาแล้ว นั่นแหละ จั่งว่าเฮาสละความเห็นแก่ตัวออก จึงคือเว้าเบื้องต้นนั่นแหละ ผู้ใดสละตนเองเพื่อผู้อื่นได้ โดยเฉพาะการเอาชีวิตเข้าแลกกับธรรม หมายถึงเอาความจริงทั้งหลาย เอาชีวิตแลก ยืนหยัดอยู่ในหลักธรรมหลักเดียว หลักแห่งความจริงอย่างเดียว บ่โอนเอน บ่หวั่นไหว ดุจดังภูเขาหินแท่งทึบ รถที่มาชนก็รถพังเอง แต่ว่าล่ะ คือธรรมนี่เฮาสิตั้งมั่นยืนยันอยู่กับธรรม บ่โอนเอน บ่หวั่นไหวกับไผ เขาสิเว้าแนวใดก็ซ่าง เฮาคือเอาหลักเดียวเลย เนี่ย อะไรจึงบอกว่าธรรมราชาก็ว่า ธรรมเจดีย์ก็ว่า เป็นผู้มีสัจจะก็ว่า บ่ได้หวั่นไหวกับไผ ไผเว้าใดก็ซ่างหีแม่งแล้วเนาะ นั่นแหละ มันก็เขารถมาชนก็รถพังเอง เครื่องบินชนก็เครื่องบินพังเอง จั่งว่าภูเขาหินแท่งทึบ นั่นแหละ เปรียบ คือคนบ่หวั่นไหวโดยธรรม คือความจริงอย่างเดียว คือเขาว่า อาจารย์บ่มีหยังของขลัง มี ซุ่ม แต่ว่าบอกให้สูไปซื้อเอาเด้ กูบ่ได้เฮ็ดขายว่ะ กูสานบ่เป็น บ่มีแนวผูกแขนบ่ มี แต่ว่ากูบ่อยากผูกแขน กูผูกคอ หรือสนเข่า เนาะ เหล็กซี่มาซี่หูดังนี่ เฮ็ดได้คือกันเลยกับงัวกับควายคนก็เลย แม่นบ่ซั่น เห็นบ่ซั่น พวกคนป่าลุๆๆ อย่างตะกี้ เขาก็ซี่หูดังนี่เด้ล่ะ บ่เจ็บดอก ซี่ไปนี่ก็สนเข่ามานี่เนาะ ไว้เน้นน้ำมูกขี้ก็ได้นี่ จั่งซั่นแหล้ว น้ำมนต์ อยากได้น้ำมนต์ น้ำ โอ้ย มีแต่น้ำมนต์นั่นแหละ โตนลงไปมันแห้งก็โตนโอกโลกมันก็มนต์นั่นตั๊วเนาะ แล้ว นั้นไปหาพึ่งพาอาศัยหยังซั่น เลวร้ายหนักกว่านั้น พญานงพญานาคเอาเข้าไป งู อันนั้น พญาครุฑกับพวกไก่พวกนกนี่แหละลาบกิน เนาะ ซั่นตั๊ว มันจะสิมาลาบแล้ว ทั้งดอยตัว หาก้านกล้วยมาลาบใส่แต่นกขุม ซั่นตั๊ว แล้ว มัน บ่หวังพึ่งตนเอง เลยหวังพึ่งแต่ผู้อื่น เพราะหยัง ความเห็นแก่ตัว ความโลภ หาแต่สิเจ้าของอยากได้ดีมีเป็นอย่างเดียวนั่นแหละ บ่สละออกเลย เลยหนัก เลยอึ้ง เลยจม เลยลง เอาแล้ว สละความเห็นแก่ตัวได้มากเท่าไหร่ ยิ่งเบา แม่นบ่ซั่น บ่ได้กังวล บ่ได้เร่าร้อน บ่ได้อิหยัง และวิธีสละความเห็นแก่ตัวก็ลมหายใจเฮานั่นแหละ มันบ่คิดอยากได้อยากดีมีเป็นเด้ ศีลก็อยู่ในลมหายใจ บารมี 10 ก็อยู่ในลมหายใจ มรรคทั้งแปดก็อยู่ในลมหายใจ ทุกอย่างอยู่ในนี่แหละ อยู่กับมันเถอะ จากอยู่ในลมหายใจแล้ว เมื่อมันบ่คิดถึงลมคนซึ่งชำนาญไปแน่จักหน่อยแล้ว มันก็มีแต่อาการปีติปราโมทย์ ปีติปราโมทย์เบิกบานแช่มชื่นไปเรื่อย เมื่อถึงขั้นที่สามก็ว่างๆ ว่างๆ เบาๆ เด้ โล่งๆ โปร่งๆ อยู่ในใจของเฮา อยู่ในความรู้สึกนี่แหละ นี่แหละ ว่ามีแต่ความสงบอย่างเดียวนะ จิตมันตั้งมั่นนะ เอิ้นว่าสงบ เพิ่นบางทีเพิ่นก็ว่าสุขเอกัคคตา จังซี้แหม ภาษามันแหม แต่เฮาเอาความรู้สึกมาว่ามันเป็นโปร่งๆ โล่งๆ หั่นนะ ความรู้สึกทางกายก็เป็นโปร่งๆ โล่งๆ เด้ แต่ความคิดหยังมันก็บ่เกิดเด้ จังซี้นะ เพิ่นเลยสุขเอกัคคตา บ่ต้องเว้าถึงก็ได้ ฌานสี่นั่นน่ะ รู้ว่าว่างซื่อๆ นั่น มันคือคนนอนหลับนี่แหละ แต่ว่ามันมีสติรู้ว่างๆ ซื่อๆ แต่ว่าตื่นแล้วจังมาเว้าได้ เปรียบเสมือนคือคนฝัน แม่นบ่ซั่น เปรียบเสมือนซื่อๆ เด้ เฮ็ดบ่ได้ซะก่อนเถอะ อย่าเอาหนังสือมาเว้ากันเนาะ ถ้าได้แล้วมันเว้าบ่เป็นดอกแนวซั่น ซั่นล่ะ เอ้า สมาทาน